స్క్రీన్ అందరికీ కనిపిస్తుందా మాతాజీ? అందరికి విజిబుల్ అయినా? కనిపిస్తుంది మాకు. సో ఈరోజు మనం ప్రకృతి విజ్ఞానం అంటే గుణత్రయ విభాగ యోగం విజ్ఞానాల గురించి కొంత మనం తెలుసు. శ్రీ భగవాన్ ఉవాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానందానముత్తమం యజ్ఞాత్మా మునయః సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు పలికింది, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణత సాధించారో అట్టి సమస్త జ్ఞానములలో ఉత్తమమైన ఆ దివ్య జ్ఞానమును తిరిగి నీకు ఇప్పుడు చెబుతాను. సో ఏదైతే నాలెడ్జ్ బేస్ గా మనం తెలుసుకుంటే ఈ అత్యున్నత పరిపూర్ణత సాధిస్తాము, ఇలాంటి నాలెడ్జ్ మనకి ఇప్పుడు భగవంతుడు తెలియజేస్తున్నారు అనమాట. దీన్ని ఇంతకుముందు చాలా మంది మునులు పొంది అండ్ వాళ్ళు అత్యున్నతమైన ఒక స్థితిని వాళ్ళు సాధించారనమాట. ఇది ఈ రోజు తెలుసుకునేది చాలా దివ్యమైన జ్ఞానం. అదేంటో మనం చూద్దాం. ఇదం జ్ఞానం ఉపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గే అపి నోపజాయంతే ప్రళయేన వ్యదంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరుడైన వారు, ఆ విధంగా ఆ జ్ఞానాన్ని అనుసరించి స్థిరులైన వాళ్ళు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కూడా వాళ్ళు కారు అని చెప్తున్నారు. అంటే ఈ సైకిల్ జన్మ మృత్యు జరావ్యాధి సైకిల్ కి వాళ్ళు అతీతులు అవుతారు అని చెప్తున్నారు అంట. భగవద్ధాంలో అంతా సంతోషమే. భగవంతుని సేవలో పిక్చర్లో చూపించినట్టు రకరకాల సేవల్లో ఆ నిజ రూపంలో మనం భగవంతుని సేవ చేస్తూ ఉంటాం అన్నమాట. వాళ్ళతో చూస్తూ, వాళ్ళని సంభాషిస్తూ కూడా వాళ్ళ సాహచర్యంలో ఉంటామంట. అదే ఉన్నతమైన గోలోక ధామం. అక్కడికి రీచ్ అవ్వాలి, అది ద డెస్టినేషన్. మమ యోనిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహతత్వమే పుట్టుకకు కారణం. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానము చేస్తాను. ఒక్కొక్కసారి బ్రహ్మజ్యోతిని బ్రహ్మం అంటారు, అండ్ మహతత్వాన్ని బ్రహ్మం అంటారు. మన లోపల ఉన్న సోల్ కూడా బ్రహ్మం అనేది టర్మ్ యూజ్ చేస్తారు. బట్ ఇదంతా బ్రహ్మజ్యోతిలో భాగం అనమాట. సో అందుకే అలా డిఫరెంట్ స్టేజెస్ లో అలా యూజ్ చేయడం అనేది జరుగుతుంది. అండ్ మహతత్వ, సో భగవంతుని సృష్టియే ఈ మహతత్వ అంటే ప్రకృతి. సో ఈ మహతత్వ పుట్టుకకు ఏంటి, బ్రహ్మం అని పిలువబడే ఇక్కడ మహతత్వాన్ని బ్రహ్మం అని చెప్తున్నారు. సో అండ్ ఏంటి, ఈ మహతత్వంలో అన్ని ప్రాణుల జననానికి సాధ్యమయ్యే విధంగా ఆ బ్రహ్మంలో అంటే ఆ మహతత్వంలో భగవంతుడు ఎలా ఉంటారు, బీజ ప్రదాతగా ఉంటారన్నమాట. బీజ ప్రదాతగా ఉంటారంటే సోల్ లాగా మనకి. అందుకే ఈ సోల్ చుట్టూ 2 టైప్స్ ఆఫ్ కవరేజెస్ ఈ మెటీరియల్ వరల్డ్ లో ఇంకా ఫామ్ అవుతాయి. అది అపరాశక్తి 8 విధాలుగా డివైడ్ అయి ఉంటుందని చూసాం కదా, సూక్ష్మ అండ్ స్థూల. ఈ 2 ఫార్మ్ ఆఫ్ కవరేజెస్ మన సోల్ కవి ర్యాపర్ లాగా ఉంటాయంట. అలా రెండింటి కలయిక వల్లనే ఈ దేహం అనేది ఫామ్ అవుతుంది. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోనికి అహం బీజ ప్రదపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితం అయ్యాయని మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రినని అర్థం చేసుకోవాలి. సో ప్రకటితమయ్యాం, ఇంతకుముందు అప్రకటితంగా ఉన్నాం అనమాట. సో ఎప్పుడు ప్రకటితమయ్యాము, ఈ భౌతిక ప్రకృతిలో జన్మ తీసుకోవడం ద్వారానే జీవులన్నీ కూడా ప్రకటితమయ్యేది జరుగుతుంది. ప్రకటితమయ్యాయని ఇక్కడ చెప్తున్నారు. మరియు భగవంతుడు ఎలా ఉన్నారు, విత్తనం ఇచ్చే తండ్రిలాగా నన్ను అర్థం చేసుకోవాలి. సో విత్తనం, ఒక చెట్టు కానీ ఒక ప్లాంట్ కానీ పెరగాలంటే దానికి మూలం ఏంటి, విత్తనం. విత్తనం లేకుంటే ఏమి మొలకెత్తవు కదా. సో విత్తనానికి మనం పోషణ ఇస్తూ ఉంటే అది అలా ప్లాంట్ లాగా పెరిగి చిన్న చిన్నగా పెద్దగా అయ్యి ఒక పెద్ద ట్రీ లాగా ఫామ్ అవుతుంది. అలాగే ఈ బీజ ప్రదాత అంటే సమస్త సృష్టికి భగవంతుడు తండ్రి అంటున్నాం, ఎందుకంటే వాళ్ళు బీజ ప్రదాతగా ఈ ప్రకృతిలో ఈ మతత్వాల్లో ఎంటర్ అవుతారని. అండ్ ఈ సోల్ అండ్ బాడీ ఫార్మేషన్ లోనే ప్రతి ఒక్క జీవుడు కూడా ఇక్కడ ప్రకటితం అయ్యేదని, ప్రకటితం అవ్వగలుగుతారని చెప్తున్నారు.
అండ్ ఇది 84 లాక్ స్పీసీస్ కూడా ఇదే కాంబినేషన్‌లో ఉంది. అందుకే అందరిలో పరమాత్మ ఉంటారు. అందరిలో ఆత్మ కూడా అంటే సోల్ నిజస్థితి. అంటే మనమందరం భగవంతుల్లోని అంశలం. మనుషులే కాదు అన్ని జీవరాశులు కూడా. సత్వం రజస్తమైతే గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. ఓ అర్జున, భౌతిక ప్రకృతి సత్వం, రజస్సు, తమస్సు అనే 3 గుణాలను కలిగి ఉంటుంది. దాని భౌతిక ప్రకృతి అంటే మహత్తత్వ ఫార్మ్ అయ్యాక సో, ప్రకృతిలో భాగంగా ఈ గుణాల సృష్టి అనేది భగవంతుడు చేస్తారనమాట. వాళ్ళు ఎవరెవరు? సత్వగుణం, రజోగుణం, తమోగుణం. మోడ్ ఆఫ్ గుడ్‌నెస్, మోడ్ ఆఫ్ ప్యాషన్, మోడ్ ఆఫ్ ఇగ్నోరెన్స్ అంటారు. సో, ఈ భౌతిక ప్రకృతి 3 గుణాలను కలిగి ఉంటుందన్నమాట. అండ్ శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు అంటే జననం తీసుకొని వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు. సో, మనం ఎప్పుడైతే ప్రకృతిలో జన్మ తీసుకుంటామో ప్రకృతి ఆధీనంలోకి అంటే త్రిగుణాల ఆధీనంలోకి వెళ్ళిపోతామనమాట. ఇంక వాళ్ళు మనల్ని ఎలా ఆడిస్తే అలా ఆడుతూ ఉంటాం. ఎందుకంటే మన గురించిన మన నిజ స్థితిని మనం మర్చిపోయాం కాబట్టి మాయ కంట్రోల్‌లోకి వచ్చేసాం కాబట్టి. అండ్ త్రిగుణాల ప్రభావాలు మన మీద ఎలా ఉంటాయంటే అంటే ఒక ఎగ్జాంపుల్స్ లాగా ఇక్కడ ఉంది. నిద్ర లేచే సమయం. నిద్ర లేచే సమయం ఎవరైతే తెల్లవారుజామున 5 గంటలకు బ్రహ్మముహూర్తంలో లేకపోతే 5 గంటలకు లేస్తుంటారో, వాళ్ళు ఆ స్పెసిఫిక్ యాక్టివిటీ ఏ గుణంలో చేశారని మనం చెప్పుకోవచ్చంటే, సత్వగుణంలో యాక్టివిటీ ఇలాంటివి తీసుకోవచ్చు. అంటే ఎవరైతే ఎర్లీ మార్నింగ్ లేస్తూ ఉంటారో వాళ్ళందరూ కూడా ఆ లేవడం అనే యాక్టివిటీ సత్వగుణ ఆధీనంలో చేస్తున్నారు అని అర్థం. అని ఎవరికైతే లేసినా కూడా నిద్రపోవాలి, మళ్ళీ పండుకోవాలి, చివరిగా 8:00 లేకపోతే 7:30 అరౌండ్ 8:30 ఆ టైంలో లేసే వాళ్ళకేంటంటే, వాళ్ళు రజోగుణ ఆధీనంలో ఉండి లేస్తున్నారు అని మనం అర్థం చేసుకోవచ్చు. అండ్ తామస గుణం కంప్లీట్‌గా ఇగ్నోరెన్స్ అంటే లేజీగా ఉండేవాళ్ళేంటంటే 11కి లేస్తారు. అంటే ఆల్‌మోస్ట్ హాల్ఫ్ ఆఫ్ ద డే అయిపోతుంది వాళ్ళకి డే టైమ్. అప్పుడు లెగుస్తారనమాట. సో, అప్పుడు వాళ్ళు లెగుస్తారు కదా! సో, ఆ లెగడం అనే యాక్టివిటీ వాళ్ళు ఏ గుణ ఆధీనంలో చేస్తున్నారంటే తమో గుణ ఆధీనంలో వాళ్ళు వర్తిస్తున్నారు. సో, ఇలా ఒక్కొక్క యాక్టివిటీ కూడా మనకు చేసేటప్పుడు ఒక్కొక్క గుణాల యొక్క ఆ కంట్రోల్ అనేది మన మీద ఉంటుందన్నమాట. త్రిగుణాల ప్రభావాలు. యాక్టివిటీ ఆఫ్టర్ వేకింగ్ అప్. సరే లేసాము. అయింది. లేసాక ఏం చేయాలా? సత్వగుణంలో ఉండేవాళ్ళేంటంటే వాళ్ళ కాలకృత్యాలు వెంటనే తీర్చేసుకొని భగవంతుని ప్రేయర్స్ అండ్ చాంటింగ్ అనేది వాళ్ళు స్టార్ట్ చేసుకుంటారు. ఇది సత్వగుణ ప్రధానంలో ఉండేవాళ్ళు ఈ చేసే యాక్టివిటీ అన్నమాట. అదే రజోగుణం ఆధీనంలో ఉండేవాళ్ళు ఏం చేస్తారంటే బాడీ ఫిట్‌నెస్ అదొక ప్యాషన్ ఎక్సర్‌సైజ్ బాడీ ఫిట్‌గా పెట్టుకోవాలి. సో, తద్వారా కార్యాలనేవి ఈ భౌతిక ప్రపంచంలో వచ్చే యాక్టివిటీస్ చాలా వాళ్ళు సక్సెస్‌ఫుల్‌గా చేసుకోగలరని హెల్త్ మీద ఎక్కువగా ప్యాషనేట్‌గా ఉంటారనమాట. సో, అందుకే వాళ్ళేంటి ఎక్సర్‌సైజెస్ యోగా అని, ఎక్సర్‌సైజ్ అని వాళ్ళు చేస్తూ ఉంటారు. అండ్ ఇగ్నోరెన్సీ తమో గుణంలో ఉండేవాళ్ళేంటంటే బెడ్ మీద అంత లేట్‌గా లేసాక కూడా బెడ్ దిగరనమాట. సో, అక్కడే కూర్చొని మిడ్ కాఫీలు తీసుకోవడమో, లేకపోతే అక్కడే బ్రేక్‌ఫాస్ట్ చేసేయడమో, లేకపోతే మొబైల్ చూడడమో, ఇంకా లెగాలని కూడా వాళ్ళకి అనిపించదు. సో, ఈ తరహా యాక్టివిటీస్ అన్నీ కూడా చూసుకుంటే మనము ఒక్కొక్కటి ఒక్కొక్క గుణ ఆధీనంలో ఉంటుందన్నమాట. సో, దీన్ని బట్టి మన నిత్య జీవితంలో మనం చేసే యాక్టివిటీస్ ఈ నాలెడ్జ్ రావడం వల్ల ఏంటంటే, వి ఆల్వేస్ థింక్ అనుకోవచ్చు నేను ఐ హావ్ టు బి ఇన్ సత్వగుణ అన్నప్పుడు మనం ఒక మంచి క్వాలిటీస్ అనేవి మనము అలవాటు చేసుకుంటామన్నమాట. సో, ఒక్కొక్క యాక్టివిటీకి ఇలా 3 గుణాలలో ఉంది ఇక్కడ. ఇక్కడ చూస్తే బుక్స్. త్రిగుణాల ప్రభావాల్లో ఉండేవాళ్ళు సత్వగుణంలో ఉండేవాళ్ళేంటంటే, ఆ భగవంతుని ఆ అంటే ఆధ్యాత్మిక నాలెడ్జ్‌కి సంబంధించిన బుక్స్ అనేవి వాళ్ళు చదువుతూ ఉంటారనమాట. సో, తద్వారా ఆ జ్ఞానాన్ని పొందుతూ అండ్ భక్తిలో ఇంకా ప్రోగ్రెస్ అవుతూ అండ్ చివరిగా వాళ్ళ లక్ష్యాన్ని సాధించాలనే రీతిగా వాళ్ళు అడుగులు వేస్తూ ఉంటారు. ఎవరు? సత్వగుణంలో ఉండేవాళ్ళు. అండ్ రజోగుణంలో ఉండేవాళ్ళు ఎలాంటి బుక్స్ చదువుతారు అంటే, హౌ టు బికమ్ రిచ్ ఎలా సంపాదించాలి? అందరికన్నా నేను ఎలా మంచిగా బ్రతకగలను? ఆ! నా ఫ్యామిలీ బావుండాలి. అందరూ నా ఫ్యామిలీని గొప్పగా చూడాలి. అంతే గదా! ఇప్పుడు ఎవరైనా చూడండి ఆన్ సైట్ పోయి సంపాదిస్తారంటే, యాక్చువల్లీ ఆన్ సైట్‌లో పోయే వాళ్ళకి చాలా తక్కువనే వస్తుంది సాలరీ కంపేర్డ్ టు దేర్ కంట్రీ.
ఆ కంట్రీలో ఉండే సిటిజన్స్‌తో పోలిస్తే. బట్ స్టిల్ మన వాళ్ళు ఏమనుకుంటారు ఆన్ సైట్‌కి వెళ్తే ఆన్ సైట్ వెళ్లారు. అక్కడ వచ్చేది చాలా కొద్దిగా బగ్స్ అయినా కూడా మనకు ఒకలాంటి ఫీలింగ్. వాళ్ళు మళ్ళీ ఇండియాకొచ్చినప్పుడు ఎలా చూస్తారు వాళ్ళని? వాళ్ళేదో అక్కడెళ్లి ఏదో సాధించేసారు, ఏదో చేసారు, చాలా గొప్పవాళ్ళన్నట్టుగా చూస్తారు. వాళ్ళ బిహేవియర్ కూడా అలానే ఉంటుంది ఇక్కడికొచ్చి. కదా! సో, మేము చాలా డబ్బులు సంపాదిస్తున్నాము, రిచ్ అయిపోయామని చాలా డిఫరెంట్‌గా ఉంటుంది బిహేవియర్. అంటే వాళ్ళే టాప్ అన్నట్టుగా చాలా మటుకు ఫ్యామిలీస్‌లో చూస్తూనే ఉంటాము. అండ్ తర్వాత ఇంకా చూస్తే ఇక్కడ ఉండే వాళ్ళకి చూస్తే ఎట్లా సంపాదించాలి? సంపాదన, సంపాదన, సంపాదన. ఎలా సంపాదించాలి? ఎంత కంఫర్ట్‌లో బ్రతకాలి? మనం ఎంత కంఫర్ట్‌లో బ్రతకాలనుకున్నా మనకి సాటిస్ఫాక్షన్ ఉండదు. ఎందుకంటే పక్కన వాళ్ళు ఇంకా బాగా ఉన్నారు అంటే మనకు ఆటోమేటిక్‌గా కాంపిటీటివ్‌నెస్ అనేది వచ్చేస్తుంది. ఇదంతా రజోగుణ ప్రభావంలో జరుగుతుందనమాట. ఈ లోకంలో మేజర్‌గా రజోగుణ ప్రభావమే ఉందనమాట. తర్వాత ఒకళ్ళకొకళ్ళకి మేల్, ఫీమేల్ అట్రాక్షన్స్, సెక్షువల్ లైఫ్స్ ఇవంతా కూడా మనకు రజోగుణ ప్రభావం వల్లనే కలుగుతూ ఉంటాయన్నమాట. అండ్ ఇగ్నోరెన్స్ అంటే తామస గుణంలో ఏంటంటే మ్యాజికల్ పవర్స్, బ్లాక్ మ్యాజిక్, మ్యాజికల్ పవర్స్ ఫ్రీగా వచ్చేయాలి అన్నీ కూడా. ఏది కష్టపడం ఫ్రీగా వచ్చేయాలి. మ్యాజిక్ లాగా అలా వచ్చేయాలి వాళ్ళకి. సో, వాళ్ళు అలాంటి బుక్స్ ఎక్కువగా చదువుతూ ఉంటారు. అలాంటి నాలెడ్జ్ గెయిన్ చేయడానికి ట్రై చేస్తూ ఉంటారు. సో, ఇది ఎలాంటి బుక్స్ రెఫర్ చేస్తారనే దానికి 3 గుణాల ప్రభావం మన మీద ఎలా ఉంటుందో, దాని ప్రకారంగా మనం ఏం చేసుకుంటాం అనేది ఉంటుందన్నమాట. సో, రోజంతా కూడా మనం చూసుకుంటే, రోజంతా కూడా ఒకే గుణంలో ఉండము. షిఫ్ట్ అవుతూ ఉంటాయన్నమాట. ఏ గుణం ఎప్పుడు మనల్ని కంట్రోల్‌లోకి తీసుకుంటుందో, ఆ గుణంలో మనం ఆ తరహా యాక్టివిటీస్ అనేవి చేస్తూ ఉంటాం. సో, ఇది మన యాక్టివిటీ చేసేటప్పుడు మనకు తెలిసిపోతుంది. ఇది సంథింగ్ ఐయామ్ డూయింగ్ ఇన్ ఎ రాంగ్ వే. సో, ఐ హావ్ టు బి ఇన్ గుడ్ మూడ్. సో, అప్పుడు మనకి తెలుస్తుంది కాబట్టి సో, వి కెన్ ట్యూన్ అవర్ సెల్వ్స్. ట్రై చేయొచ్చు కొంతగా దీన్ని. స్లీపింగ్ టైమ్. సో, నిద్రపోయే టైం చూస్తే సత్వగుణంలో ఉండేవాళ్ళు ఇక్కడ ఆన్ యావరేజ్ ఇప్పుడైతే 9:00 అంటున్నాము. బట్ ఇంతకుముందు చూసుకుంటే మీరు ఒక ఎగ్జాంపుల్ పల్లెటూర్లలో చూసుకుంటే ఎప్పుడైతే మనకి కంఫర్ట్ ఎలక్ట్రిసిటీ అనేది రాలేదు. ఈ డెవలప్‌మెంట్ అనేది లేదు. సో, అప్పుడు విలేజెస్‌లో అంతా ఎలా ఉండేది? విలేజెస్‌లో ఎలా ఉండేది? సో, వాళ్ళు పొలాలకెళ్ళి పని చేసుకొనొస్తారు. రాంగానే వాళ్ళకేంటి వాళ్ళ ఫేస్ వాష్ చేసుకోవడం ఇలాంటివన్నీ చేశాక వాళ్ళు టెంపుల్‌కి వెళ్ళి అక్కడ ఏం చేస్తారు? భగవంతుని హరినామ కీర్తన కానీ, లేకపోతే బుర్ర కథలనేవి చేస్తూ ఉండేవాళ్ళు. సో, అలా వాళ్ళు వెళ్లి అక్కడ కాలక్షేపం చేసి వస్తారు. వాళ్ళ భోజనం అనేది స్వీకరిస్తారు. వెంటనే నిద్రకు వెళ్ళిపోతారు. అరౌండ్ 7:00 అయ్యేలకే చీకటి పడేలకే సూర్యుడు వెళ్ళేలకే అందరూ నిద్రపోయేవాళ్ళు 7:30 లోపు. అండ్ తర్వాత మార్నింగ్ ఎప్పుడు లేసేవాళ్ళు వాళ్ళు. సో కోడి కూసేలకంటే 2:30, 3 ఆ టైంకే లేసిపోయేవాళ్ళు. సో కానీ ఇప్పుడు మన లైఫ్ స్టైలే మారిపోయింది. అసలిప్పుడు రాత్రంతా మేల్కొనే ఉంటారు. ఈ టైం, ఆ టైం అనేదే లేదు. ఈ 10, 12:00, 1:00, 2:00 అయినా కూడా మనకు వెహికల్స్ తిరుగుతూనే ఉంటాయి. జాబ్‌కి వెళ్ళే వాళ్ళు వెళ్తూనే ఉంటారు. ఈ టైమ్ రొటేషన్ అనేది అస్సలు ఇంబాలెన్స్ అయిపోయింది. ఈ ప్రెజెంట్ సిట్యుయేషన్‌లో. బట్ ఇక్కడ సత్వగుణం ప్రధానంగా చూస్తే 9 చెప్తున్నారు. కనీసం 9కి పడుకున్న 8-9 ఇన్ బిట్వీన్ అరౌండ్ మనం నిద్రపోయినా కూడా అది మనం సత్వగుణంలోకి తీసుకోవచ్చు. ఆ గుణ అధీనంలో ఉండేవాళ్ళు ఆ టైంలో నిద్రపోతారనమాట. కానీ ఇప్పుడు మనకి ఇంకొక బ్యాడ్ థింగ్ ఏంటంటే టెలివిజన్స్ వచ్చేసాయి. టీవీలొచ్చాయి. స్మార్ట్ ఫోన్స్ వచ్చాయి. కదా! సో ఎవరు కూడా అసలు 9కి ఎవరైనా పడుకునే వాళ్ళు ఉన్నారా అంటే ఆల్‌మోస్ట్ లేరనే చెప్పాలి. ఎవరు కూడా 9కి పడుకోరు. 11 అయితే ఓకే. ఒక రకంగా అందరూ పండుకుంటారని చెప్పొచ్చు కదా! ఎందుకంటే అందరూ కూడా రజోగుణ ప్రభావంలోనే ఎక్కువగా ఉన్నారనమాట. అండ్ తమో గుణంలో ఉండేవాళ్ళేంటంటే ఇప్పుడు అర్ధరాత్రి ఆ రోజు అయిపోతుంది 12 నెక్స్ట్ డే స్టార్ట్ అయ్యాక 2 గంటలకు, 3 గంటలకు యాక్చువల్‌గా 3:00 లేగాలి 3:30కి. బట్ వాళ్ళేం చేస్తారు ఆ టైంలో పడుకుంటారనమాట. ఇదంతా రాంగ్ వేలో మన యాక్టివిటీస్ అనేది చేస్తూ ఉంటాం. అండ్ ట్రిపుల్ గుణాస్ ఆర్ మోడ్స్ ఆఫ్ ఎగ్జిస్టెన్స్. సత్వ, రజ, తమో గుణాలు. సో, సత్వగుణంలో ఉండే వాళ్ళకి ఎలా ఉంటుందో ఒక పాజిటివిటీ ఉంటుంది. ఒక ప్యూరిఫైడ్ వేలో వాళ్ళుంటారు. ఒక ప్లెజర్, ఒక ఆనందం దొరుకుతుంది వాళ్ళకు. అండ్ డివైన్ అంటే దైవీ గుణాలు వాళ్ళలో కనిపిస్తాయన్నమాట. అండ్ రజో గుణంలో ఉండేవాళ్ళేంటంటే కంట్రోలింగ్. ఇంకొకళ్ళని కంట్రోల్ చేయాలని వాళ్ళ భావన అన్నమాట. అంటే నేనే ఓనర్ అని
ఫీలింగ్, ప్రొప్రైటర్ అనే ఫీలింగ్ వాళ్ళకి చాలా స్ట్రాంగ్‌గా ఉంటుంది. మిక్స్‌డ్‌గా ఉంటారు. ఒక్కొక్కప్పుడు ఒక్కొక్కలాగా. వాళ్ళ డిజైర్స్ సాటిస్ఫై ఎక్కువగా సెల్ఫిష్ డిజైర్స్ ఉంటాయి. సో, అవి సాటిస్ఫై చేసుకోవడానికి వాళ్ళు రకరకాలుగా బిహేవ్ చేస్తూ ఉంటారు. అండ్ ఇది హ్యూమన్స్‌కి జనరల్‌గా మనుషుల్లో మనం రజోగుణం ఎక్కువగా చూస్తామనమాట. అండ్ తమో గుణం ఏంటంటే కంప్లీట్‌గా నెగటివిటీ ఉంటుంది. ఇంప్యూర్ అయిన ఒక స్టేట్ అది. చాలా బాధ కలుగుతుంది దాంట్లో. అండ్ డెమోనిక్ నేచర్ అంటే రాక్షస స్వభావాలు ఎక్కువగా వాళ్ళలో కనిపిస్తూ ఉంటాయి. ఇలా సత్వ, రజ, తమ అన్న గుణాలలో కనిపించే కొంత క్వాలిటీస్ ఇక్కడ చూస్తున్నాం. నువ్వు పాపరహితుడా వాటిలో సత్వగుణం నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తి కలుగజేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. సో, సత్వగుణంలో ఉండే వాళ్ళు చాలా సుఖంగా అండ్ జ్ఞానం మీద వాళ్ళకి ఆసక్తి కలిగి ఉంటుంది. జ్ఞాన ప్రాప్తి వల్ల కూడా కొంత ఈ ఎందుకీడ బంధిస్తుంది అంటున్నాం. అంటే ఏ గుణమైనా కూడా ఈ త్రిగుణాల్లో మనల్ని ఫ్రీ చేయలేదనమాట. సమ్ ఆర్ ద అదర్ అది మనల్ని బంధనంలో కట్టిపడేస్తూ ఉంటుంది. సత్వగుణం అనేది బేసికల్‌గా చాలా నిర్మలమైనదనమాట. చాలా ప్రకాశం మనిషికి ఒక ఈ జ్ఞానం కలుగజేస్తుంది కాబట్టి అది ఏంటంటే అన్ని పాపాల నుండి కూడా వాళ్ళు విముక్తులు అవుతూ ఉంటారు. ఎవరు సత్వగుణంలో ఉన్నవాళ్ళు. దానివల్ల వాళ్ళకి చాలా సుఖం అనేది ప్రాప్తి అవుతుంది. అండ్ జ్ఞానం మీద ఇంకా ఇంకా ఆసక్తి కలుగుతుంది వాళ్ళకు. తద్వారా ఏంటంటే నేను జ్ఞానం సంపాదిస్తున్నాననే గర్వం కూడా వాళ్ళకి వచ్చేస్తుందనమాట. ఆ గర్వమే వాళ్ళని బంధిస్తుందన్నమాట. సో, అందుకే సత్వగుణంలో కూడా ఫ్రీ అవ్వలేరు. దేని నుంచి జన్మ, మృత్యు, జరా, వ్యాధి నుంచి. సత్వగుణంలో అన్ని పాపాలు పోగొట్టుకుంటారు, పుణ్య కార్యాలు చేస్తారు. తద్వారా ఉన్నత లోకాలకు వెళ్తారు. అక్కడ వాళ్ళ పుణ్యం కరిగిపోయేంత వరకు ఆ యాక్టివిటీస్, ఆ ఆనందాన్ననేది వాళ్ళు ఎంజాయ్ చేస్తారు. మళ్ళీ తర్వాత ఏమవుతుంది? మళ్ళీ జారి పడిపోతారు. సో, అందుకే సత్వగుణం కూడా మనల్ని కట్టుపడేస్తుంది అని చెప్తున్నాను. అని ఒక కౌంతేయ రజోగుణము అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. సో, అపారమైన కోరికలు, అంతులేని కోరికలు, ఆశల నుండి ఈ రజోగుణం అనేది మనకు తెలుస్తుందనమాట క్లియర్‌గా. ఇది ఆత్మను మన ఆత్మని ఇది ఎలా కట్టిపడేస్తుందంటే కామ్య కర్మల పట్ల అంటే రిజల్ట్ కోరి మనం కార్యాలు చేస్తాం గదా! బేసికల్‌గా మన కోరికలు తీర్చుకోవడానికే కార్యాలనేవి చేస్తుంటాం అనమాట. అందువల్ల మనకి కర్మబంధనం అనేది కలుగుతుంటుంది. దేంట్లో రజోగుణంలో. అను అర్జున అజ్ఞానం వల్ల జనించే తమోగుణం ప్రాణులన్నింటికి అవివేకం కలుగచేస్తుందని తెలుసుకో. అది పిచ్చితనము, సోమరితనము మరియు నిద్రలలో ఆత్మను బంధిస్తుందన్నమాట. సో, లేజినెస్, సోమరితనం ఏమి చేయకపోయినా అన్నీ ఫ్రీగా రావాలి. అన్నీ పాపపు పనులే అన్నమాట. ఇంకా పాపాలు ఎక్కువ ఎక్కువ చేసుకుంటూ పోతారు. ఎప్పుడూ లేజీగా నిద్రలోనే ఉండాలనుకుంటారు. ఈ తరహా అది ఆత్మను బంధిస్తుందన్నమాట. సో, ఏ గుణమైనా సరే సత్వ అయినా, రజో అయినా, తమో అయినా అన్ని గుణాలు కూడా మనల్ని ఆత్మను బంధిస్తాయి. మరి ఎలా అంటే తమో గుణంలో ఉండేవాళ్ళు రజోగుణం రావడానికి ట్రై చేయాలి. రజోగుణంలో ఉండేవాళ్ళు సత్వగుణంలోకి రావడానికి ట్రై చేయాలి. అండ్ సత్వగుణంలో ఎప్పుడైతే ఈ జ్ఞానం సంపాదిస్తారో వాళ్ళు సత్వగుణంలోనే ఉండిపోకూడదు. సో, జ్ఞానాన్ని సంపాదిస్తూ ప్రోగ్రెస్ అవ్వాలి. శుద్ధ సత్వగుణ స్టేజ్‌కి వెళ్ళాలి. ఆ స్టేజ్‌లో గర్వం అనేది ఉండదు. అందరిలో పరమాత్మను మనం చూడగలుగుతాము. ఏది కూడా మనకు వాల్యుబుల్‌గా అనిపించదు. అది ఇనీషియల్ స్టేజ్ శుద్ధ సత్వగుణంలో ఎంటర్ అయ్యామంటే దట్ ఈస్ ద ప్లేస్ వేర్ వి స్టార్ట్ అవర్ యాక్చువల్ భక్తి. అక్కడి నుంచిగా మనం నిజమైన భక్తి చేస్తూ మనము పురోగతి సాధిస్తామన్నమాట. సో, ఇవంతా కూడా స్టేజెస్ మనం పురోగతి చేసుకునేవి దారులన్నమాట. మనకిప్పుడు తెలుస్తుంది దీనివల్ల ఏ గుణ ప్రధానంలో ఉన్నాము మనం ప్రతి ఒక్కరికి. సో, దాన్ని బట్టి వాళ్ళని వాళ్ళు ఎలివేట్ అంటే ఏం చెప్తారు నెక్స్ట్ లెవెల్‌కి వెళ్ళడానికి ట్రై చేసుకుంటూ ఉండాలి. సత్వం సుఖే సంజయతే రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యత. ఓ అర్జున సత్వగుణం సుఖం చేకూరుస్తుంది. రజోగుణం కర్మలలో బద్ధుడిని చేస్తుంది. తమోగుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధిస్తుంది. సో, ఏదైనా కూడా మనకు ఈ బంధనానికి అది కారణమవుతుంది. రజస్తమశ్చావిభూయ సత్వం భవతి భారత. రజస్సత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. ఓ భరత కుమారుడా కొన్నిసార్లు ఏమవుతుందంట రజస్తమో గుణములను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. మరి కొన్నిసార్లు సత్వ తమో గుణములను అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇంకో కొన్నిసార్లు
తమో గుణము సత్వరజాల మీద ఆధిపత్యం చెలాయించి తమో గుణము తన అంటే తమో గుణం వాళ్ళని ఓడిస్తుందనమాట. సత్వరజాలను ఓడించి తమో గుణము ఆధిపత్యం చెలాయిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్య పోరనేది ఈ మూడిటి మధ్యలో ఉంటుంది. ఏ ఏ మూడిటి మధ్యన? సత్వ, రజ అండ్ తమో గుణాల మధ్యన. ఇక్కడ పిక్చర్‌లో చూస్తే ఈ మనస్సుని ఈ ముగ్గురు మనుషులు కనిపిస్తున్నారు గదా! ఈ పిక్చర్‌లో. వీళ్ళు ముగ్గురు ఒక్కొక్క గుణం అనుకుంటే, ఈ మనసుని వాళ్ళు ఎప్పుడు లాగుతూ ఉంటారనమాట వాళ్ళ వైపుగా. కాంపిటీషన్. ఎవరు విన్ అవుతారో వాళ్ళ వైపుగా ఆ మనసనేది అటువంటి కోరికలు మనలో పుడతాయి. అండ్ తద్వారా మన కార్యాలనేవి చేస్తూ వెళ్ళిపోతాం. ఇట్స్ ఎ కాంపిటీటివ్ ఎన్విరాన్మెంట్. అండ్ సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యా వివృద్ధం సత్వమిత్యుత. దేహములోని అన్ని ద్వారములు జ్ఞానముచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకొనుము. మన దేహంలో 9 ద్వారాలు ఉంటాయి కదా! సో, అవన్నీ కూడా జ్ఞానంచే ప్రకాశితం అవ్వాలంట. అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకొనుము అని చెప్తున్నారు. ఓ భరతులలో ప్రధానుడా రజోగుణము పెరిగినప్పుడు లోభము అంటే దురాశ, అత్యాశ కూడా కాదు. దురాశ. కదా! అంటే జెలసీనెస్ వల్ల నాకే కావాలి. ఇంకెవ్వరికీ కూడా కలగొద్దు. ఇంకెవ్వరికీ వద్దు. నాకే కావాలి అని అనుకుంటాం కదా! అలా. రజోగుణం పెరిగినప్పుడు లోభం అంటే దురాశ, కామ్య కర్మల కొరకు తీవ్రమైన యత్నం అంటే ఎంతో కష్టపడి పని చేస్తాం. మనం డే టు డే లైఫ్‌లో అందరూ కూడా పోల్చుకోవచ్చు. వాళ్ళు ఏ స్టేజ్‌లో ఉన్నారో అని కదా! చాలా కష్టపడి వాళ్ళు పనులనేవి వాళ్ళ కోరికలు తీర్చుకోవడానికి చేస్తూ ఉంటారు. అంటే అదుపు లేని కోరికలు అలా ఎలాంటి కోరికలవి? అదుపు అనేదే ఉండదనమాట. ఎక్కువ కోరికలొచ్చేది కాదు. ఒక కోరికకు కూడా సాటిస్ఫాక్షన్ అనే స్టేజ్ ఉండదనమాట. అదుపు కంట్రోల్ అనేది ఉండదు ఆ కోరిక సాటిస్ఫాక్షన్‌లో కూడా. ఇంకా అది సాటిస్ఫై అయినా ఇంకా ఎక్కువ కావాలి. ఇంకా ఎక్కువ కావాలి. ఎక్కువ ఎక్కువ కావాలి అని ఉంటుంది. ఇలాంటివి ఎన్నెన్నో కోరికలొచ్చి పడుతూ ఉంటాయన్నమాట మన మీద, మన మనసులో. అండ్ మరియు అత్యాశ ఇంకా పెంపొందుతుంది అని చెప్తుంది. ఏది రజోగుణ ప్రధానంలో ఉన్న. అన్నో కురునందన అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణం యొక్క ప్రధానమైన లక్షణాలు. తమో గుణంలో ఉండేవాళ్ళంటే ఇక్కడ పిక్చర్‌లో చూపించినట్టు వాళ్ళకన్నీ ఫ్రీగా వచ్చేయాలి. ఇలా మ్యాజిక్ లాగా అయిపోవాలన్నమాట. కష్టపడరు. కష్టపడనే పడరన్నమాట. ఇవి తమో గుణం యొక్క ప్రధానమైన లక్షణాలు. ఇక్కడ చూస్తే జ్యూస్ కూడా కనీసం చేతిలో తీసుకొని తాగట్లేదు. అలా పెద్ద స్ట్రా పెట్టేసి ఈజీగా సిప్ చేసేసుకుంటున్నారు. అలా అన్నమాట. ఇంక పక్కన ఎతను కూర్చుంటే లేజీగా ఉన్నారు. మూడీగా, లేజీగా ఉన్నారు. ఏ పని వాళ్ళకు చేయాలని ఇంట్రెస్ట్ లేదన్నమాట. ఇవన్నీ కూడా తమోగుణ ప్రధానంలో ఉన్నప్పుడు మనకొచ్చే ఇవన్నమాట. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు ఎలా ఉంటుందంటే, వాళ్ళ ఫ్యామిలీతో సుఖంగా ఉంటారు. అండ్ ఫ్యామిలీ అందరూ భగవంతుని సేవ చేసుకుంటూ, భగవంతుని నామ జపాలు కీర్తిస్తూ ఉంటారన్నమాట. ఇక్కడ పిక్చర్‌లో చూపించినట్టుగా. గృహస్థ జీవనంలో ఉంటూనే భక్తి అనేది చాలా సక్సెస్‌ఫుల్‌గా చేసుకోవచ్చు. రజోగుణం ఆధిపత్యంలో ఉన్నప్పుడేంటంటే లోభము, కామ్య కర్మలు, తీవ్రమైన ప్రయత్నం, అణచుకోలేని కోరికలు, తపన ఎక్కువగా పెరిగిపోతుంది. స్ట్రెస్ లెవెల్స్ పెరిగిపోతాయి కదా! మనం కోరుకుంది దొరకనప్పుడు ఏమవుతుంది? స్ట్రెస్ పెరుగుతుంది. కోపమొస్తుంది. అందరి మీద అరుస్తాము. మనం ఏం చేస్తామో మనకే తెలీదు. ఆ కోరిక తీవ్రత బట్టి ఇంకా మనం ఏం చేస్తామో మనం ఒక పీక్ స్టేజ్‌లో వెళ్ళిపోతుంటారు అందరూ కూడా. ఇవన్నీ రజోగుణం వల్ల కలుగుతాయి. అంధకారము అంటే అజ్ఞానం. అండ్ సోమరితనము, లేజినెస్, బుద్ధిహీనత, జ్ఞానం, బుద్ధి అనేది వాళ్ళకి సరిగా ఉండదనమాట. అండ్ భ్రాంతి. వాళ్ళు ఒక భ్రమలో వాళ్ళ జీవితాన్ని గడుపుతూ ఉంటారు. ఇక్కడ చూడండి తింటూనే ఉన్నారు. ఎంతకీ ఆపట్లేదనమాట. వాళ్ళు బాడీని అంత హెవీగా చేసుకుంటున్నారు. అయినా ఆశ, ఆ టేస్ట్ అనేది వాళ్ళనలా తిండి మీదుగా చాలా దారుణంగా మరలుస్తా ఉంటది. यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोदत्तं విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులుండే పవిత్ర లోకాలను అనగా రజస్ తమస్సులైనటువంటివి అక్కడికి చేరుకుంటారు. అంటే హ్మ్. జ్ఞానులుండే పవిత్ర లోకాలంటే మన ఉన్నత లోకాలేంటంటే
రజస్సు, తమస్ అనే గుణాలు అక్కడ ఉండవనమాట. ఓన్లీ సత్వగుణ ప్రధానంలోనే ఎక్కువగా వాళ్ళు ఉంటారు. ఈ భౌతిక ప్రపంచంలో 3 గుణాల ఆధీనంలో ఉన్నా కూడా మనం లోకాలకు, ఉన్నత లోకాలకు ప్రోగ్రెస్ చేస్తూ, చేస్తూ పోయినప్పుడు ఏంటంటే ఎక్కువగా మేజర్ పోర్షన్ సత్వగుణ ప్రధానంలోనే ఉంటారనమాట. సో, అందుకే ఎప్పుడైతే మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణిస్తారో, అలాంటి వాళ్ళు జ్ఞానులుండే పవిత్ర లోకాలకి, శుద్ధ లోకాలకి వెళ్తూ ఉంటారనమాట. ఇక్కడ రజస్సు, తమస్ అనే గుణాల ప్రభావం చాలా తక్కువగా కనిపిస్తుంది. రజసి ప్రళయం గత్వా కర్మ సన్నిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. రజసి ప్రళయం గత్వా కర్మ సన్నిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావంలో ఉండి మరణించినప్పుడు జంతువుల జాతులలో పుడతాడు. తమోగుణం ఆ భావనలో మనం మరణం పొందితే గిన ఎలాంటి జీవం దొరుకుతుంది మనకు? జంతు జాతులలో పుడతామంట. అదే రజోగుణ ప్రధానంగా ఉంటూ మరణిస్తే ఈ పనులలో ప్రేరణ కలుగుతుంది గదా! సో, అలాంటి జన్మల్లో మనము పుడతామనమాట అని ఇక్కడ చెప్తున్నారు. कर्मणः सुकृतस्याहो सात्विकं निर्मलं ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంలో చేసిన కార్యముల ఫలములు పవిత్రమైన ఫలితములు ఇస్తాయి. రజోగుణంలో చేసిన పనులు దుఃఖాలను కలుగజేస్తాయి మరియు తమోగుణంలో చేసే పనులు అజ్ఞానపు చీకటిని ఇంకా ఇంకా స్ట్రాంగ్ గా చేస్తుంటాయి అన్నమాట. సో అవి మనల్ని ఎప్పుడు కూడా జ్ఞానం వైపు జ్ఞానం అనేది తెలుసుకోవడానికి కూడా సాధ్యపడినట్టుగా అవి మనల్ని కమ్మివేస్తాయి. ఎవరికి తమో గుణంలో పనులు చేసే వాళ్ళకనమాట. సో ఇలా 3 గుణాల్లో మనకి చూస్తాం. సత్వ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో అజ్ఞానమేవ చ. సత్వగుణముచే నిజమైన జ్ఞానము, రజోగుణముచే లోభము అంటే దురాశ, తమో గుణముచే పిచ్చితనం అంటే నిర్లక్ష్యము, మోహము, భ్రాంతి అనేవి వృద్ధి చెందుతూ ఉంటాయి. మనం ఐడెంటిఫై చేసుకోలేకపోతే ఆ గుణ ప్రభావంలో మనం రకరకాలుగా కార్యాలు చేస్తూ చేస్తూ ఇంకా ఇంకా ఆ గుణానికి బానిసలమైపోతూ ఉంటాం అన్నమాట. ఇంకా ఆ గుణ యొక్క ప్రభావం ఇంకా వృద్ధి చెందుతూ ఉంటుంది మనం అలాగా తెలుసుకోకుండా ఆ గుణ ప్రభావంలో ఉంటే గనుక. సో, అని ఇక్కడ చెప్తూ ఉన్నాం. ఊర్ధ్వం గచ్చन्ति సత్వస్థా మధ్యే తిష్టन्ति రాజసాః జగన్యగుణవృత్తిస్థా అధో గచ్చन्ति తామసాః. సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వ లోకాలకు వెళతారు. రజోగుణంలో స్థితమై ఉండేవారు మధ్య లోకాలలోనే ఉండిపోతారు. తమో గుణంలో స్థితమై ఉండేవారు అధోగతి పాలవుతారు. సో, సత్వగుణం ఉంటే ఊర్ధ్వ లోకాలకు వెళ్తాం. రజోగుణంలో ఉంటే గిన ఈ మధ్య లోకాల్లోనే ఉండిపోతాం. భూర్ లోకాల్లో ఉండిపోతాం. తమో గుణంలో స్థితమై ఉంటే మటుకు మనం ఏంటి ఇంకా అధోగతి పాలవుతాం అన్నమాట. మన కింద ఉన్న లోకాలకు వెళ్ళిపోతాం. అతల, సుతల, పాతాళ, వితల అని. అండ్ మనకు పైన ఉన్నాయంటే స్వర్గలోకము అండ్ టాప్ మోస్ట్ సత్యలోకం అంటే బ్రహ్మదేవుడుండే లోకము. తర్వాత సిద్ధులుండే లోకము. తప లోకాలు మన ఉన్నత లోకాలు. సో, అలా ఏ గుణ ప్రధానంలో మనం ఎక్కువగా ఉంటామో ఆ తరహా మనకు నెక్స్ట్ లైఫ్‌లో ఆ తరహా ఉన్నతి గాని, అధోగతి గాని లేకపోతే అక్కడనే జననం తీసుకోవడం గాని జరుగుతుంది. దివ్య లోకాలు, మధ్యవి అండ్ అధోలోకాలు. ఇంక సత్య, తప, జ్ఞాన, మహర్లోక, స్వర్గలోక ఇవన్నీ కూడా ఉన్నతంగా ఉన్నాయి. అండ్ భూలోకం అంటే మధ్యంగా ఉండేది. మనం ఉండేది. అండ్ మనకు ఇంకా అధలోకాలు అనుకుంటే అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. సో, ఇలా డివిజన్. ఇక్కడ చూసుకుంటే మీరు పిక్చర్‌లో ఇక్కడ ఒక బబుల్ లాగా ఉంది కదా! ఇదొక బ్రహ్మాండం అన్నమాట. కారజక సాయి విష్ణు ఉచ్ఛ్వాస, నిశ్వాసంలో ఇలా బబుల్స్ అనేవి వస్తూ ఉంటాయి. ఒక్కొక్క బబుల్ వచ్చేటప్పుడు ఈ బబుల్ గర్భంలో గర్భోదక సాయి విష్ణు వసించి వస్తుందన్నమాట. వసించి వస్తారు. సో, అందుకే వాళ్ళ ఎక్స్‌పాన్షన్ అని చెప్తారు. గర్భోదక సాయి విష్ణు ఒక నాభి నుంచి వచ్చే కమలంలో బ్రహ్మ వస్తారు. అండ్ ఇదే బ్రహ్మాండంలో ప్రకృతి, దుర్గాదేవి అండ్ లార్డ్ శివ అండ్ ఇక్కడ
క్షీరోదక సాయి విష్ణు అంటే వీళ్ళ ఇంకొక ఎక్స్‌పాన్షన్ ఇదే బ్రహ్మాండంలో సెపరేట్‌గా ఉంటారనమాట. క్షీరోదక సాయి విష్ణు. వీళ్ళే ప్రతి ఒక్కరిలో పరమాత్మగా వసిస్తూ ఉంటారు. సో, అండ్ మనం ఇక్కడ ఇంకా మొదలు ఇక్కడి వరకు గుణాల ప్రభావంలోనే ఉంటారు. సో, యూ హావ్ టు గో ఔట్ ఆఫ్ దిస్. యూ హావ్ టు గో ఔట్ ఆఫ్ దిస్. ఈ బ్రహ్మాండం బయటిగా వెళ్ళాలి మనం. అంటే త్రిగుణాలకు ఆవల వెళ్ళాలని. ఎంతసేపున ఇంకా రజోగుణంలో, తమోగుణంలోనే ఉన్నాం. దీని నుంచి ఎలివేట్ అవ్వాలి. ఉన్నత గుణాలకి అంటే తమోగుణంలో ఉండేవాళ్ళు రజోగుణంకి అంటే డైరెక్ట్‌గా తమోగుణం నుంచి కూడా సత్వగుణం వెళ్ళొచ్చు. వాళ్ళు చేసే వాళ్ళ జ్ఞాన ప్రాప్తి అయ్యాక వాళ్ళు చేసే కృషి బట్టి ఇది సాధ్యమవుతుంది. గుణానేతానతీత్యత్రీన్ దేహి దేహసముద్భవాన్ జన్మ మృత్యుజరా దుఃఖై విముక్తో అమృతమశ్నుతే. దేహధారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యం వాటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వంను పొందుతాడు. సో, ఈ గుణాలని త్రిగుణాలు అధిగమించగలిగిన వాళ్ళు ఈ ఏమంటారు ఈ భవసాగరాన్ని వాళ్ళు ఫ్రీగా దాటగలరు. అన్న అమరత్వాన్ని కూడా వాళ్ళు పొందగలరు అంటారు. అది ఈ జన్మలోనే సాధ్యం అవ్వచ్చు. మరి జన్మలు తీసుకోవాల్సిన అవసరం లేదు. ఈ జన్మలోనే కూడా మనం దాన్ని సక్సెస్ చేసుకోవచ్చు. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో హిమాచారః కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. అర్జునుడు అడుగుతున్నారనమాట. సరే ఈ జన్మలోనే ఉన్నతమైన ఆనందాన్ని పొందొచ్చు, అమరత్వాన్ని పొందొచ్చు అంటున్నారు. సో, నెక్టర్ ఆఫ్ దిస్ లైఫ్ మనం ఇక్కడ ఉండే ఆధ్యాత్మిక ఆనందాన్ని మనం పూర్తిగా సంపాదించొచ్చు. ఇది చెప్పాం కదా! ఎండాకాలంలో ఎప్పుడైతే మనం ఒక రూమ్‌లో ఏసీ వేసుకొని కూర్చుంటామో, మనం ఎండాకాలంలో ఉన్నా కూడా మనకి ఎండ అనేది తగలదనమాట. హ్యాపీగా చల్లగా లోపల మనకి హాయిగా ఉంది. హాయిగా నిద్రపోతూ ఉన్నాం. దాన్ని ఎంజాయ్ చేస్తున్నాం. బట్ ఎక్కడున్నాము అంటే ఆ ఎండాకాలం అనే సీజన్‌లోనే ఉన్నాం మనం బేసికల్‌గా. కానీ అది మనకు తెలియట్లేదనమాట. ఎందుకంటే భగవన్ నామ కీర్తన, సంకీర్తన చేస్తూ ఉన్న వాళ్ళ ఇంట్లో ఆహ్, ఈ కలి ప్రవేశం అనేది ఉండదు కాబట్టి వాళ్ళంత ఆధ్యాత్మికంగా అంత వాళ్ళ ఆనందాన్ని అనుభవిస్తూ ఉంటారు. అలా వాళ్ళ ఆధ్యాత్మిక ఆనందం అనుభవించాలంటే మొదటిగా వాళ్ళు సత్వగుణంలోకి రావాలండి. అర్జున ఉవాచ ఇప్పుడు అర్జున అడుగుతున్నారు ఏంటని? ఓ ప్రభు ప్రకృతి త్రిగుణంలో అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను త్రిగుణముల బంధనములకు అతీతంగా ఎలా అవుతాడు? అని అర్జున అడుగుతున్నారు. ఇప్పుడు ఎంతో సుఖాన్ని ఇక్కడ ఉండే అనుభవించొచ్చు అని చెప్తున్నారు కదా! మరి వాళ్ళ లక్షణాలేంటి? వాళ్ళు ఎలా ఉంటారు? వాళ్ళు ఎలా ప్రవర్తిస్తారు? వాళ్ళు ఎలా ఈ గుణాలకు అతీతులుగా అవుతున్నారు? నాకు తెలుసుకోవాలని ఉంది అని అర్జున అడుగుతున్నారు. దానికి శ్రీకృష్ణ భగవంతుడు చెప్తున్నారు, "ఓ పాండుకుమార ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు." అంటే ప్రకాశాన్ని గాని, ఆసక్తి గాని, మోహాన్ని కానీ ద్వేషించని వాడు. అంటే అవి వచ్చినా కూడా ద్వేషించరు. అవి లేనప్పుడు కూడా కోరుకోరనమాట. అంటే బేసికల్‌గా న్యూట్రల్ అయిన స్టేట్‌లో వాళ్ళు ఉంటారు. అండ్ భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు. ఆత్మయందే స్థితులైన వాడు. ఆనందం మరియు బాధను ఒకేలా చూచేవాడు. మట్టిని, రాయిని మరియు బంగారాన్ని సమాన దృష్టితో చూచేవాడు. కావాల్సిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండువాడు. ప్రశంసలు మరియు నిందలు అంటే ద్వంద్వాలాగే మళ్ళీ. గౌరవం మరియు అగౌరవాలలో సమానంగా ఉన్నవాడు. స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలాగా చూసేవాడు. మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు. ప్రకృతి గుణాలను అధిగమించిన వాడని చెబుతారు. ఇలాంటి వాళ్ళు 3 గుణాలను కూడా అధిగమించిన వాళ్ళనమాట. సో, వాళ్ళ ఇది ఇక్కడ నెక్స్ట్ చూస్తాం. ఈ సేమ్ థింగ్ మళ్ళీ క్లారిఫైడ్‌గా ఉంది. సో, అతని ప్రవర్తన ఏంటి? అధిగమించిన వ్యక్తి యొక్క ప్రవర్తన ఏంటంటే, అన్ని పరిస్థితుల్లోనూ సమత్వంగా ఉంటారు. అంటే ప్రశంస లేదా నింద, గౌరవం లేదా అవమానం, ఆనందం లేదా దుఃఖం, వాంఛనీయం లేదా అవాంఛనీయం. ఇలాంటి అన్ని స్టేట్స్‌లో వాళ్ళు సమంగా ఉంటారనమాట. అంటే ఈక్వల్ అయిన స్టేట్‌లో దేనికి కూడా ఎక్కువగా రియాక్ట్ అవ్వకుండా రెండిటిని సమంగా వాళ్ళు స్వీకరిస్తూ ఉంటారు. ప్రతి ఒక్కరితో సమంగా బిహేవ్ చేస్తూ ఉంటారు 2 కలిగిన. ప్రతి ఒక్కరితో మరియు ప్రతి దానితో సమానంగా వ్యవహరిస్తారు. మట్టి, రాయి లేదా బంగారం మిత్రుడు లేక శత్రువు. అని ఎప్పుడు విచిత్రంగా వ్యవహరించరు. అంటే కృష్ణుడికి శరణాగతి పొందుట అండ్ ఆధ్యాత్మిక అభ్యాసాలలో వాళ్ళు చాలా స్ట్రాంగ్‌గా ఉంటారనమాట.
తర్వాత మాం చయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యేతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితుల్లోనూ నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణములను అధిగమించి బ్రహ్మం స్థితికి వస్తాడు. అన్ని పరిస్థితుల్లో కూడా అందుకే భక్తి యోగం అనేది చాలా ఉన్నతమైన యోగం అని చెప్తూ ఉంటారనమాట. ఎందుకంటే ఈ భక్తి సేవ అనేది భగవంతుడికి నిరంతరం అన్ని లోకాల్లోనూ జరుగుతూ ఉండేది. అంటే ఆధ్యాత్మిక ప్రపంచంలో కూడా జరుగుతూ ఉండేది ఏంటి అంటే ఆ భగవంతుని యొక్క సేవ అన్నమాట. సో అందుకే భక్తి యోగం అనేది చాలా ఉన్నతమైన యోగం. అండ్ చాలా సరళంగా, ఈజీగా మనము భగవద్ధామం చేరగలగొచ్చనమాట ఈ యోగంలో. సో అందుకే భగవంతుడు దీన్ని ఉన్నతమైనదిగా చెప్తారు. అండ్ ఎవరైతే నిశ్చలమైన ఈ పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉంటారో, వెంటనే భౌతిక ప్రకృతి యొక్క గుణములను అధిగమించి బ్రహ్మము స్థితికి వాళ్ళు చేరుకుంటారు అని మనకి చెప్తుంది. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యసస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్య ఏకాంతికస్య చ. అమరము, అనశ్వరము అంటే అమరమైనది అండ్ అనశ్వరం అంటే నశించనిది, శాశ్వతమైన మరియు పరమ ఆనందానికి సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేను మూల ఆధారం. ఇక్కడ భగవంతుడు చాలా క్లియర్‌గా చెప్తున్నారు. సో, నశించేది కాదు, శాశ్వతమైనది, అమరంగా అమరత్వాన్ని ప్రసాదించేది, పరమ ఆనందాన్ని మనకు ప్రాప్తి కలిగించే సహజ స్థితి అయిన ఆ నిరాకార బ్రహ్మమునకు నేను మూల ఆధారం. అంటే నా నుండి వచ్చే వెలుగే ఆ బ్రహ్మజ్యోతియే నిరాకార బ్రహ్మం అని చాలా క్లియర్‌గా ఇక్కడ భగవంతుడు చెప్పేస్తారు. సో, అది నా నుండే వస్తుంది కాబట్టి నేనే దానికి మూల ఆధారం. సో, అందుకే చాలామంది భగవంతుడు నిరాకార రూపంలో ప్రే చేస్తూ ఉంటారు. లేదా భగవంతుడికి రూపం లేదనుకుంటుంటారు. మెడిటేట్ చేస్తారు, ఆత్మలోనే స్థితులవుతారు అండ్ వాళ్ళు దాంట్లోనే సంతృప్తి పొందుతుంటారు. అవును, వాళ్ళకి అమితమైన ఆనందం కలుగుతుంది. కానీ ఇక్కడ ఏం చెప్తారు భగవంతుడు? ఆ స్థితి కూడా భగవంతుని నిరాకార బ్రహ్మము అని చెప్తున్నారు. దానికి కూడా ఆ దేవాది దేవుడు సాకార రూపంలో ఉన్న ఆ శ్రీకృష్ణ పరమాత్మ నేనే మూల ఆధారం అని చెప్తున్నారు. అండ్ మనకు బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధము కావాలి. సో, మనం చేసే కార్యాలే మన నెక్స్ట్ జన్మని డిసైడ్ చేస్తూ ఉంటాయన్నమాట. సో, మనకు కొంత ఫ్రీడమ్ ఉంటుంది. ఈ ఈ భౌతిక ప్రపంచంలో మనకి కొంత ఫ్రీడమ్ ఉంటుంది. ఆ ఫ్రీడమ్‌లో మనకు రెండే 2 దారులుంటాయి. ఎయిదర్ మనం భగవంతుని శరణ్‌లో ఉండాలి, లేకపోతే మాయ శరణ్‌లో ఉండాలి. సో, ఈ రెండిట్లో చూజ్ చేసుకునే ఒక ఫ్రీడమ్ మనకు భగవంతుడు ఇస్తారన్నమాట. సో, అది మనం సెలెక్ట్ చేసుకుంటే మాయ కంట్రోల్‌లో ఉండాలంటే కంప్లీట్‌గా గుణాల సరెండర్‌లా వెళ్ళిపోతాము. అంటే మనకు అజ్ఞానం అనేది అది స్ట్రాంగ్ కవరేజ్ లాగా వస్తుందనమాట. ఈ దేహమే నేనన్న భావనలో కార్యాలు చేస్తూ చివరిగా మన మృత్యువుని కూడా మనం పొందుతాం. అదే లేదు, నేను భగవంతుని శరణులో ఉండాలంటే మన యోగమయ ప్రొటెక్షన్‌లో మనము ఆ భగవంతుని సేవలో మన జీవితాన్ని గడుపుకొని తద్వారా ఉన్నత లోకాలకి లేకపోతే ఒకే జన్మలో మన సాధన యొక్క పరిపూర్ణతను బట్టి మన ఈ జన్మనే మన చివరి జన్మ కూడా చేసుకోవచ్చనమాట. అంటే మన ఈ జీవిత లక్ష్యాన్ని సాధించవచ్చు ఈ జన్మలోనే. మన బాధలకు మరణం ఒక్కటే మార్గం కాదు. సో, చాలామంది ఎక్కువగా బాధలొస్తే భరించలేరనమాట. బాధలు తట్టుకుంటే మరణిస్తూ ఉంటారు. కానీ అది కూడా ఒక చాలా పెద్ద సిన్ అన్నమాట. సో, ఎప్పుడు మరణమేనే బాధలకు మరణం ఒక్కటే మార్గం కాదు. ఎందుకు అంటే వాళ్ళకి తెలియట్లేదు జ్ఞానం. వాళ్ళకి ఎందుకు ఎక్కడ అమితమైన ఆనందం దొరుకుతుంది ఆ సోల్‌కనేది వాళ్ళకి తెలియట్లేదు. వాళ్ళ దేహమే నేనన్న భావనలో చాలా స్ట్రాంగ్‌గా ఉన్నారు కాబట్టి ఆ బాధలు తట్టుకోలేక వాళ్ళ జీవితాన్ని చాలించుకుంటూ ఉంటారన్నమాట. సో, కావున వైకుంఠ ధామం చేరుకోవడానికి సరైన మార్గాన్ని మనం ఎన్నుకోవాలి. మనకున్న ఈ బాధల నుంచి విముక్తి మనకు తెలుసు, ఇక్కడే ఉంది మనకు. ఆ జ్ఞానాన్ని మనం సంపాదిస్తూ ఉన్నాం. సో, తద్వారా అటువైపుగా మనం అడుగులు వేసినప్పుడు మన అన్ని ప్రాబ్లమ్స్‌ని చాలా ధైర్యంగా ఫేస్ చేయగలుగుతాం. ఎందుకు అంటే మనకు భయం అనేది ఉండదు. ఎందుకు భయం ఉండదు అంటే భగవంతుని శరణులో ఉన్నాం. ఏమైనా ఆయన చూసుకుంటారు కాబట్టి ఆ నమ్మకంతో, ఆ దృఢ విశ్వాసంతో మనము కార్యాలనేవి సత్వగుణ ప్రధానంగా కార్యాలు చేస్తూ ఈ బాధలన్నీ తొలగించుకొని అమిత ఆనందంలో ఈ జీవితాన్ని గడుపుకోవచ్చు. సో, గుణాలు మనల్ని కట్టివేస్తాయి. కానీ కృష్ణుడు మనకి విముక్తి ప్రసాదిస్తారు. సో, చాంట్ హరే కృష్ణ మహామంత్రం. బీ హ్యాపీ. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే.